লেডিস, জেন্টস, জি, জি, ওটা, এটা লেখার লাগি আমরা কই। এরার ব্যাপার, তারার জি, জি, তানরে কইছি এটা। প্যাসেঞ্জার ডে আপনারা প্যাসেঞ্জার ডে আমরা কিছু কই না। মানে এটা অলরেডি মানে জাগা থাকি কার্যকারী অই গেছে, অফিস থাকি। আচ্ছা, এইটা ঠিক আছে, কিন্তু এখন অফিস থাকি জানাইয়া দেওয়া অইছে, তানরে, তাইন লেখছইন না। আপনারা যদি সহযোগিতা করইন না, গোটা বরাক ভ্যালির আমার মা বইন, ভাইয়াইন্তরে কইয়ার, আমরার কাজ যেখান করার আমরা করিলাইছি, আমরা অর্ডার আনার লাগিয়া দৌড়াদৌড়ি করিয়া অর্ডার আনিলাইছি যে বাসো, এসটিসি বাসো ছয়জন, ছয়টা সিট মহিলার লাগি থাকতো, আর ট্রাভেলার্সো চাইরটা সিট, আর এসটিসি দুইটা সিট থাকতো অসুস্থ মানুষর লাগি, ট্রাভেলার্সো দুইটা সিট থাকতো। আমরা এটা অর্ডার করাইলিছি, অর্ডার জারি অইগেছে, এরার কওয়া অইগেছে। এসটিসির চেয়ারম্যান যেইন তাইন কইয়া দিলাইছইন, ঘোষণা করি দিলাইছইন যেন প্রত্যেকটা গাড়িত লেখা অইযিতো এইটা সিট মহিলার, এই দুইটা সিট অসুস্থ লোকর। এটা অলরেডি ডিক্লিয়ার অইগেছে। এখন অইলো আপনাইন্তর কাজ, আমরা যতটুকু করার ইনশাল্লাহ করছি আপনাইন্তর লাগিয়া, সবর লাগিয়া, দেশবাসীর লাগিয়া। এখন আপনারা যদি আমরার কিছু সহযোগিতা করইন না, আজকে আমরা অনেকটা বাস আমরা আটকাইছি, আটকাইয়া চেক করছি, চেক করার বাদে দেখা গেছে অনেক ড্রাইভার ভাইয়াইন্তে কইছইন আমরা জানছি, অনেকে কইছইন আমরা জানছি না। তো যেগুরে জানছইন না, আপনারা প্যাসেঞ্জার অকলে ওগুরে জানাইলিবা। আর যেগুরে জানইন দয়া করি কইয়ার আপনারা ওটা লেখিলিবা। আর মা বইনাইন্তরে কইয়ার আপনারা গাড়িত উঠিয়া আপনাইন্তর সিট খুঁজানি শুরু করইন, বলে আমরার সিট কুনটা? আমরা শুনছি যে অর্ডার অইগেছে মহিলার সিট আলাদা, আপনারা আমরার সিট দেখাইয়া দেইন। কন্ডাক্টররে জিগাইবা, ড্রাইভার ভাইরে জিগাইবা, জিগাইয়া আপনারা সিট খুঁজাইয়া বার করবা। আপনারা প্যাসেঞ্জার অকলে যদি ইটার উপরে প্রেশার দেইন, তাইলে এরা ইটা লেখতে বাধ্য অইবো। আমরা এসটিসি সুপারিনটেন্ডেন্টর লগে আমরার আজকে কথা অইছে, তাইনও কইছইন যে গাড়ির নম্বরগুলা যে যে গাড়িত ইটা লেখা অইছে না, গাড়ির নম্বরগুন দেওয়ার লাগিয়া। তো আমরা কিভাবে চেকিং শুরু করছি আপনারা ভিডিওত দেখবা, আর আপনারা সারা সহযোগিতা করইন, আগুয়াইয়া আইন। মা বইন অকলরে কইয়ার আপনারা আপনাইন্তর অধিকারর লাগি অনেক সময় অনেক আন্দোলন করইন, আপনাইন্তর লাগি এত বড় একটা কাজ করলাম, আজকে যদি আপনারা সচেতন অইন না, আপনারা যদি আগুয়াইয়া আইন না, তাইলে ই কাজটা সফল অইতো নায়। আপনারা গাড়িত উঠিয়া আপনাইন্তর সিট খুঁজাইবা, ড্রাইভার ভাইরে কইবা সিট বার করি দেওয়ার লাগিয়া। আর বিশেষ করি আমি এই আমরার যত ভাইয়াইন অকল আছইন, যুবক ভাইয়াইন অকল আছইন, আপনাইন্তরে কইয়ার যেইন যেখানো আছইন, যে যে সংগঠন আছইন, প্রত্যেক সংগঠন থাকি গাড়িগুলা চেকিং করা শুরু করইন, আর এই কাজর লাগি সহযোগিতা করইন। ধন্যবাদ। দাদা, 1 মিনিট করে সময় নিমু আপনার। আমরা মানে এসটিসিত মানে লেডিস সিট আলাদা করার লাগিয়া আপনার জানানি অইছিল নায়? তো কইতে হবে, আমরা তো জানি। এসটিসির চেয়ারম্যান সাব এখন এসটিসির সুপারিনটেন্ডেন্ট জানাইছেন না? সুপারিনটেন্ডেন্ট জানাইছেন না নি আপনারা? কইছেন, যা কই। আপনার এনে ট্রাভেলার্সও চাইরটা সিট, আর অসুস্থ লোকর বাবে দুইটা সিট, ছয়টা। দয়া করি আপনারা ওটা লেখি নিবা। ওটা রিজার্ভ থাকবে। আর আপনারা লেডিস অকলে আপনারা গাড়িত উঠলে দেখবা যে এটা লেখা আছে নি। যদি দেখইন আপনারা যে সিটো যদি জেন্টস বওয়াত থাকইন, আপনারা উঠিয়া বইতা পারবা। এটা মানে উপরে তো ফাইনাল অই গেছে এসটিসি চেয়ারম্যান সাবে। আর পুরুষ যেন তেন আপনাদের কই আপনারা লেডিস সিট খালি থাকলে বইতা পারবা, যখন মহিলা উঠি দিবা আপনারা দয়া করি সিট ছাড়ি দিবা। ট্রাভেলার্সও চাইরটা সিট থাকবো লেডিস, আর দুইটা অসুস্থ মানুষর, আর বড় বাসও থাকবো ছয়টা। ঠিক আছে, মনো থাকবো আপনারা, হ্যাঁ, খেয়াল করবা। আপনারা যদি আপনাদের দিকে খেয়াল করইন না, তে আমরা কতটুকু ইয়ে করবো, আপনারা একটু দাবি চেতাইবা, বুঝছেন না? ঠিক আছে, অই গেছে, আমি মাতি লিছি। ওটা তো আজকে লেখাই লিবা, হ্যাঁ দাদা। আমরা যাইতাম না, 1টা মিনিট। ও দাদা, 2টা মিনিট। ও দাদা, 2টা মিনিট, হ্যাঁ। আপনাইন্তরে এসটিসি থাকি কওয়া অইছিল নি যে লেডিস সিট আলাদা করার লাগিয়া? Ladies seat. Superintendent জানাইছেন না? সুপারিনটেন্ডেন্ট জানাইছেন না নি? এখানো তো আজকে তো মানে রবিবারে কাজ শেষ অওয়ার কথা কইছইন, তো সোমবারে কইছইন আমরারে চেকিং করার লাগিয়া। আপনাইন্তর সুবিধার লাগি জানাইয়া দিয়ার, ও দাদা, যে এখানো বড় এসটিসি যেটা, এটা ছয়টা সিট থাকবো লেডিস, খালি থাকলে জেন্টস বইতা পারবা, লেডিস উঠার লগে লগে এটা ছাড়িয়া দিলে এটা। আর অসুস্থ লোকর বাবে দুইটা সিট থাকবো, বয়স্ক মানুষ। বয়স্ক মানুষ বা অসুস্থ কেউ থাকলে দুইটা সিট থাকবো, এরা উঠলে এটা ছাড়িয়া দিলে এটা। তে আপনারা জেন্টস যারা আছইন, যেখানো লেডিস দেখবা, যদি খালি থাকে বইবা, লেডিস উঠলে দিলাইবা। আর আপনাইন্তরে কইয়ার, আপনাইন্তর লেডিস সিট যেটা থাকবো, আপনারা দাবি করবা আমরা লেডিস সিট কই। যদি জেন্টস বওয়াত থাকইন, উঠইন না, তে আপনারা উঠাইয়া বইতা পারবা। ই অধিকার আপনাইন্তর আই গেছে, বুঝছইন নি? খেয়াল করবা। আর আপনারে কইয়ার, আপনে ওটা আজকে লেখাই লিবা, হ্যাঁ? হ্যালো। ঠিক আছে, সময় নষ্ট করলাম, খারাপ পাইবা না। ভিউয়ার্স, আমরা পুরা সকাল থাকি ওখানো চেক করিয়ার আর আমরা অফিসর সামনে যতটা বাস প্লাস ট্রাভেলার্স আর প্রত্যেকটা বাস তো এখন একটা আইছে, মানে প্রত্যেকটা বাস অ্যান্ড ট্রাভেলার্সর লেখা অইছে নি সিটর লাগিয়া চেক চলের। তবে আজকে ফার্স্ট ডেট হিসাবে অনেক গাড়িত লেখা অইছে না, জানি না। আরও কিছু গাড়ি আর দেখি, যদি লেখা অয় তে তো ভালা, যদি লেখা অয় না, যারা বাসর ড্রাইভার অকল আছইন বা হ্যান্ডেলম্যান আছইন, আপনাইনতরে কইয়ার আপনারা অতি সত্বর লেখি লিবা। কিতার লাগি এগু পাবলিকর সুবিধার্থে বা আপনাইনতর সুবিধা, সবর সুবিধার্থে করা অইছে। বা আপনাইনতর স্টেসির যে সুপারিনটেন্ডেন্ট আছইন, তাইনও কইছইন আপনাইনতে জলদি জলদি লেখি লিবা। আর বর্তমানেও চেক চলের, আমরার ফজল ভাই যেন আছইন ওখানো চেক করতরা। আপনারা ভিডিও দেখতরা নিশ্চয় লাগাতার। দাদা, আমরা প্যাসেঞ্জার নাই। দাদা, 1 মিনিট, 1 মিনিট, থুড়া মাত আছে। এসটিসিত লেডিস সিট ছয়টা দেওয়ার লাগিয়া আপনাইনতর, আর অসুস্থ বাবার দুইটা সিট জানাইয়া দেবো আপনাইনতরে। না, না, ইটা তো এসটিসির যেন চেয়ারম্যান যেন, ইটা থাকি মানে ইটা ফাইনাল অই গেছে। সুপারিনটেন্ডেন্টে তো কইছইন রবিবার পর্যন্ত কাজ কমপ্লিট অই যিবো। সোমবার থাকি আমরারে কইছইন চেকিং করার লাগিয়া। দেন অসুস্থ লোকর বাবে দুইটা সিট থাকবো, আর লেডিজর বাবে ছয়টা সিট। এইখানো বাম সাইডে থাকবো লেডিজর বাবে ছয়টা সিট, আর অসুস্থ লোকর বাবে থাকবো দুইটা সিট। তো আপনারা যারা জেন্টস আছইন না, লেডিজ সিট খালি থাকলে আপনারা বইতা পারবা। যদি মহিলা উঠি যায়, তাইলে আপনারা সিটটা ছাড়িয়া দিলাইবা, বুঝছইন নি? এই সাইডে ছয়টা সিট থাকবো লেডিজ, আর অসুস্থ লোকর বাবে থাকবো দুইটা সিট। ইটা ফাইনাল অইছে। এটা যেটা হইছে, এটার ব্যাপার কিন্তু লেখে দিতে লাগবো, যেমন ওখানেও লেডিজ, জেন্টস। জি, জি, ওটা, এটা লেখার লাগি আমরা কই। এরার ব্যাপার, তারার জি, জি, তানরে কইছি এটা। প্যাসেঞ্জার ডে আপনারা প্যাসেঞ্জার ডে আমরা কিছু কই না। মানে এটা অলরেডি মানে জায়গা থাকি কার্যকারী অই গেছে, অফিস থাকি। আচ্ছা, এইটা ঠিক আছে, কিন্তু এখন অফিস থাকি জানাইয়া দেওয়া অইছে, তানরে লেখছইন। আপনারা যদি সহযোগিতা করইন না, আপনারা যদি গাড়িত উঠিয়া সহযোগিতা করইন না, প্যাসেঞ্জার অকলে, আপনারা জিকাইবা। এখানে তারা তিনটা সিট লেখে রাখো। জি, জি। অসুস্থর লাগি এটা গুয়াহাটি দেখছি, জি, জি, জি। অসুস্থ। জি। হ্যাঁ, লেখা থাকে। ওখানে আপনারা প্যাসেঞ্জারে যদি সহযোগিতা করইন না, আপনারা জিকাইবা বিলে এটা কই, লেখা অইলো না। এখন হইতো না, আগে তারা কাজটা করুক, আগে জি, জি, না, লিখে দেউক। ঠিক আছে। এবং অসুস্থ যদি লেখা, আর রবিবার পর্যন্ত কাজ কমপ্লিট অওয়ার কথা, এখন আজকে সোমবার অই গেছে, এখনো কাজ অইছে না। এরা ডিরেকশন দেন, ঠিক আছে, তারা রবিবার পর্যন্ত কাজ অওয়ার কথা, কমপ্লিট অওয়ার কথা। আজকে সোমবার আমরারে চেকিং করালে, আপনারা ওটা লেখাই লিবা। ঠিক আছে। আপনারা লেখাইছইন না নি, মহিলার লাগি সিট লেখা আলাদা? হ্যাঁ? জানইন না নি আপনারা? মহিলার লাগি আপনারার এসটিসি চেয়ারম্যান আছইন, চেয়ারম্যানরে জিকার করবা। মহিলার লাগিয়া এক্সট্রা আটটা সিট রাখার লাগি, ছয়টা। তে তো জানো তুমি। ছয়টা সিট রাখার লাগি আর দুই, মহিলার লাগি ছয়টা, আর দুইটা অইলো গি বৃদ্ধ মানুষর লাগি, ওটা লেখাই দিবা। কোন দিন লেখাইবা? এটা গতকালকে লেখানির কথা আছলো, আজকে আমরা চেকিং করার পারমিশন দিছি, আমরা চেকিং করছি সব। ও, কালকে লেখাই লিবা, ঠিক আছে?